네, 안녕하세요. 하이수달의 마카오초입니다. 예, 제가 오늘은 또 오랜만에 북한산에 나왔습니다. 지금 이제 새벽 4시 8분이고요. 북한산 일출을 한번 보려고 간만에 이렇게 나와 있습니다. 지금 기온이 한 영상 1도인데, 그래도 많이 춥습니다. 지금 뭐, 다른 차들에는 지금 막 서리도 내려앉았고, 네. 찬 기운이 물씬 납니다. 예. 그러면, 뭐, 밤에 뭐, 볼 거 없잖아요. 올라가서 뵙겠습니다. 100군데 가서 잠시 후에 뵐게요. 네, 북한동 역사관 도착했습니다. 네, 지금 새마을교 지나고 있고요. 예, 100군데가 이렇게 왼쪽으로 가파른 길, 우측으로 완만한 길 이렇게 양쪽으로 갈라지는데, 저는 오늘 이제 가파른 길 쪽으로 가겠습니다. 야경이 아주 멋지게 보입니다. 아직 백운봉 안문 가기 전입니다. 예, 약수암 쉼터 왔습니다. 네, 여기까지는 대략 1시간 18분 3.4km 정도 소요되었고요. 여기서 백운대까지는 800m입니다. 예, 이제 지금까지 1시간 46분 4km 정도 걸렸네요. 이 어둠에 지금 백운대를 올라갔다 내려오시는 분들이 있습니다. 저 정상에도 지금 좀 전에 불빛 보였고요. 그리고 좀 전에 또 한번 내려가셨는데 소리가 내려서 미끄럽다고 조심하라고 얘기해 주셨습니다. 조심들 하세요. 바위 엄청 미끄러워요. 네, 여기 제가 평소 좋아하는 길인데 바위가 엄청 미끄러워서 등산하도 소용없을 정도로 엄청 미끄럽습니다. 제가 좋아하는 길인데 그래서 이렇게 장난 아닙니다 그냥. 멀었네. 태극기 그냥 엄청 바닥이 정상입니다. 바람이 장난이 아닙니다
5분 전 7시거든요. 거의 못 보지 않을까 싶은데요. 아, 조금만 더 기다려보고 내려가도록 하겠습니다. 구름인지 안개인지 엄청 껴가지고요. 예, 오늘의 일출은 실패했습니다. 그래도 뭐 분위기 좋습니다. 날은 좀 춥지만 이런 묘한 분위기 또 오랜만에 봅니다. 저쪽에 지금 해가 올라오고 있긴 한데 워낙에 지금 구름하고 안개가 너무 많아서 오늘 해는 못 볼 것 같습니다. 일출 못 봤어요. 해가 안 보여요. 저쪽이 지금 떠야 되는데 예, 지금 해가 안 보입니다. 바람 엄청 불고 영하는 지금 한 3, 4도? 4, 5도 정도 되는 것 같고요. 이렇게 또 대군데 또 이렇게 인증샷을 위해서 지금 줄을 엄청 서고 계십니다. 저는 아까 밤에 야간에 어두울 때 찍어서 지금은 패스를 하고 이제 내려갈 예정입니다. 하남 코스는 수문벽으로 갈 예정입니다. 네, 앞에 일봉이고요. 이렇게 보시면 이 밑에가 지금 이제 여기가 이제 수문벽이거든요. 예, 그래서 이렇게 내려갈 겁니다. 아, 추워. 네, 여기 지금 아까 올라갈 때도 엄청 미끄러웠는데 와, 내려올 때는 더 힘드네요. 장난 아닙니다. 와. 오늘의 그 지금 이 백운대 안봉 코스는 뭐 운동하고 등산하고 다 소용없습니다. 완전 그냥 아이젠 차야 돼. 아이젠 완전 미끄러워가지고 눈이 온 것도 아닌데 장난 아닙니다. 또 오랜만에 또 이 길 제가 좋아하는 이 백운대 가는 길이 또 오랜만에 또 보니까 기분 좋습니다. 비록 보려고 했던 일출은 못 봤지만 일단 안전을 위해서 그때까지 좀 내려가겠습니다. 이거 이제 위험하니까 네, 카메라 끄고 내려가서 또 다시 키겠습니다. 얼었어요 지금. 발음이 안 돼. 예, 이제 반골 방향으로 갑니다. 예, 지금 반골 방향 그 수문벽 쪽으로 지금 가고 있고요. 예, 백운대를 이제 아침에 좀 일찍 오실 때는 장갑 꼭 필요하고요. 아이젠이 이제는 있어야 되지 않을까 싶습니다. 이 서리가 한번 내렸다고 이렇게 바위가 엄청 미끄러워가지고 정말 고생했어요. 와, 눈이 쌓여있을 때 가는 게 훨씬 더 안전한 것 같습니다. 해가 보입니다. 근데 해가 살짝 보여. 야.
네, 이제 아주 선명하게 보입니다. 가리는 구름들도 없고요. 네, 아주 멋있게 떴습니다. 약간 뿌옇긴 하지만 또 가리네, 또 가려. 예, 백운대에서 500m 내려온 거리고요. 밤골공원 지킨 도가 3.6km 나왔습니다. 이 뒤로 가야 됩니다. 일출아 안녕. 네, 지금 저는 이제 바람골로 지금 이렇게 나왔습니다. 이제 이 밑으로 내려가야 되죠. 네. 예, 지금 이제 계속 내려가고 있고요. 이쪽에 이 고드름, 어휴, 엄청납니다, 이 고드름이. 와, 바람 장난 아닙니다. 백운대에서 1.3km 왔고요. 네, 밤골공원 지킨터 2.8km인데 수문벽을 가려면 여기 이제 사기막공원 지킨터 3.5km 이 방향으로 가야 됩니다. 그래서 저 위로 올라가야 됩니다. 네, 지금 이쪽으로 이제 올라가고요. 그래서 한 번 더 올라가야 됩니다. 저 바위까지 올라가야 되고 이쪽으로 네, 방금 이렇게 올라왔고요. 바위까지 오시면 좌측에 이제 난간이 있죠. 이렇게 타고 올라가시면 이제 조망이 멋진 암릉 위로 올라가시는 거고요. 좀 셀카 좀 찍고 뭐 좀 하려고 했는데 바람이 너무 불어가지고요.
도저히 방법이 없습니다 지금. 아 빨리 내려가는 방법이 없을 것 같아요. 와 대박이 대박 지금. 와. 역시 수능력은 실망시키지 않습니다. 아 끝내줍니다 진짜. 아, 이렇게 내려가면서 보는 것도 괜찮네요. 하늘이 되게 바닷바입니다. 바람이 해골바위도 잘 있네요. 네, 지금 마당바위에서 이렇게 지금 내려가고 있는데요. 어우, 다행입니다. 이쪽은 지금 바람이 안 불어요. 정신이 하나도 없습니다. 바람을 하도 맞아가지고. 일단은 길이 군데군데 너무 미끈미끈해요. 이게 젖은 것도 있고 얼은 것도 있고 막 그래서 그 까딱 방심했다가 몇 번 저도 미끈미끈 했거든요. 그러니까 일단은 지금 내려가는 거는 안전하게 내려가도록 하겠습니다. 네, 밤골공원 지킴터 도착했습니다. 이쪽은 밤골 계곡 방향이고 이제 이쪽이 수문벽 방향이죠. 네. 그리고 효자계곡이고요. 네, 방금 밤골공원 지킴터 지나왔고요. 이제 길 따라 쭉 이렇게 가시면 이제 대로변이 나옵니다. 예, 거기서 버스를 타셔도 되고 주차를 이쪽에 하셨으면 여기서 이제 차를 픽업을 하면 되는 거죠. 근데 주차장이 되게 협소합니다. 그리고 여기 이렇게 이정표가 있습니다. 여기 북한산 둘레길 진관동 산성탐방지원센터. 예, 이렇게 둘레길을 통해서 산성탐방지원센터까지 갈 수가 있습니다. 일단 저도 둘레길을 따라서 일단 가다가 도로랑 합류가 되거든요. 일단 1차로 일단 그냥 도로 따라 쭉 가도록 하겠습니다. 아우, 낙엽길이네요. 그 덕유산 육구정주 때 밟았던 낙엽들하고 또 느낌이 틀립니다. 여기는 뭐 길이 위험한 길이 아니어서 예, 부담 없이 그냥 편하게 낙엽 소리 들으면서 들여밟고 가시면 되겠습니다. 네, 이제 이쪽이 이제 도로 합류하는 지점입니다.